자 이 그림은 아픔 속의 황금꽃들이에요 이 바탕이 굉장히 아픔을 상징하는 자줏빛이죠 아픔도 상징하고요 되게 이렇게 아픔과 권위와 자비로운 사랑도 권위 이런 것도 표현하는 색깔이에요 자줏빛이죠 옛날 왕조기를 입었던 그런 빛깔 자비로운 사랑을 표현하고 아픔을 표현하는 빛깔에 이렇게 황금꽃을 그려서 되게 아픈데 고귀한 마음을 표현해봤어요 되게 고귀하고 고상한 마음은 아프죠 그래서 아프고 고상한 마음을 한번 그림으로 표현해봤습니다 아픔 속의 황금꽃들이에요 아픔 속의 황금꽃의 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 황금꽃이 아픔 속의 황금꽃의 황금꽃의 황금꽃이 아픔 속의 황금꽃의 황금꽃의 황금꽃이